ผ่อนรถหมด ผัวทิ้ง หนีไปมีเมียใหม่ ตกนรกทั้งเป็น เหลือทิ้งไว้เพียงน้ำตา โทรเข้ามา เฮ็ดจั่งใดดีเด้อไอ้เสม ข่อยออกรถเป็นชื่อผัว ผัวหนีไปมีเมียใหม่แล้วนะ มันถิ่มไป เอารถก็เอาไปนำ เฮ้ย เฮ็ดจั่งใดล่ะอ้าย นะ ก็เลยบอก เออ ใจ ฟังก่อน ฟัง มึงจะฮ้องไห้เฮ็ดหยัง เออ เขาไปแล้วก็ปล่อยเขาไป นะ มึงจะไปฮ้องโหฮ้องไห้เฮ็ดหยัง ฟังอ้าย นะ เฮ็ดจั่งใดเด้อไอ้เสม นะ เราต้องทำไงพี่น้อง นะ หาผัวใหม่ที่ รวยกว่า หาผัวใหม่ที่ ดีกว่า เฮ้ย บ่แม่น บ่แม่น หาผัวใหม่ที่ ใหญ่กว่า เออ หาผัวใหม่ที่มันรวยกว่า นะ ใหญ่กว่า โอเคบ่ โอเค แล้วก็ซื้อรถคันใหม่ อย่าไปเสียดายครับพี่น้อง นะ โอเค อ้าว พุ้น นะ คนที่น่าสงสารพ่อแม่พุ้น ครับ เนื่องจากเขาบ่ฮักเขาแล้ว เขาก็บ่ต้องไปสนใจ บ่ต้องไปเสียใจครับพี่น้อง บ่ต้องฮ้องไห้ อย่างที่อ้ายบอก หาผัวใหม่ที่ ใหญ่กว่า เออ อะไรใหญ่ ฮะ อะไรใหญ่ โต โตใหญ่ ใจใหญ่ ใจใหญ่ เอ็กซ์ซีรีส์เข้ามาครับ นะ ปี 2020 21 เลขไมล์รถน่ะ 30,000 ครับ 30,000 โล แล่นหน่อยเนาะ นะ ฟรีดาวน์ครับ ออกรถ 0 บาท นะ นี่ฮะ สิเลยพี่น้อง คนเฮามันก็เปลี่ยนไปได้เนาะ ครับ เวลาออกรถให้เขา แล้วมันเปลี่ยนชื่อเขาเด้ ตอนออกก็เป็นชื่อเขา ครับ นะ พอผ่อนให้เขาจนเบิดแล้ว ค่างวดเขาเบิดแล้วก็หนีไปมีครอบครัวใหม่ ครับ นะ เฮ็ดจั่งใดบ่ได้หรอกครับพี่น้อง มันอยู่ที่ใจคน แม่น นะ คนเฮาคันมันบ่ซื่อสัตย์กับเฮา นะ มันก็ไปอยู่ที่อื่น แม่น นะ ดีแล้วแหละ มันไปตอนนี้ครับพี่น้อง นะ เพราะว่าเอา ให้มา เจ้าซื้อบ้านซื้อเรื่อยมันอีก เออ ใช่ ดีแล้วเจ้าบ่เสียบ้านเสียหยังเขาอีก ดีแล้วอยู่ไปอยู่มา นะ เอาไปดูแลพ่อแม่เฮาพุ้น อยู่กันโดนๆ นะ เออ เฮาแฮงสิเบิดหลายกว่านี้ ครับ เฮาแฮงสิเสียหลายกว่านี้ นะ เพราะฉะนั้นบ่ต้องไปเสียใจครับ สำหรับคนจั่งซี้ นะ หาผัวใหม่ที่รวยกว่า ครับ ดีกว่า ใหญ่ แล้วก็ ใหญ่ ใหญ่กว่า อันนี้ของมัก แนวมีแฮง เออ บ่ต้องไปสน เออ เอา บ่ต้องไปฮ้องไห้ กึกกัก กึกกัก เฮ้ย นะ เอ็กซ์ซีรีส์โคตรใหม่เลย ครับ นะ ฟรีดาวน์ครับ ปีแรกผ่อนแค่ 9,000 ปีที่ 2 ผ่อนหมื่นน้อยๆ ออกรถ 0 บาท ไอ้เสมรถซิ่งจัดให้ พิมพ์คำว่า สุดครับไอ้เสม คำว่า แจ๋วครับอ้าย คำว่า จวด แจ๋ว ไอ้วัยรุ่น แจ๋ว